హాయ్ ఫ్రెండ్స్, ఈరోజు మరో సరికొత్త టాపిక్ మీ ముందుకు తెస్తున్నాము. ఈరోజు టాపిక్ గురక తగ్గాలంటే టాప్ టిప్స్. ఇందులో సరికొత్త టిప్స్ తెలుసుకుందాము. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ సంజయ్ A to Z టిప్స్. ప్లీజ్ సబ్స్క్రైబ్. ఓకే ఫ్రెండ్స్, ఈరోజు టాపిక్లోకి వద్దాము. గురక అంటే ఏమిటి? నిద్రిస్తున్న సమయంలో గాలి ఊపిరి యొక్క అనుకూల కదలికలకు అడ్డంకి ఏర్పడినప్పుడు గురక సంభవిస్తుంది. తరచుగా గురక పెట్టే వారి యొక్క గొంతు లేదా కంఠము మరియు నాసిక కణజాలం పెద్దగా లేదా అధికంగా ఉంటుంది. అది కంపించి అంటే వైబ్రేట్ అయ్యి ప్రత్యేకమైన గురక శబ్దాన్ని దారితీస్తుంది. గురక దాని యొక్క సంకేతాలు లేదా లక్షణాలు: గురక వలన నిద్ర తగ్గడం, పగటివేళ మత్తుగా అనిపించడం, ఏకాగ్రత లేకపోవడం, లైంగిక కోరిక తగ్గిపోవడం వంటి లక్షణాలు కనిపిస్తాయి. ఇది మానసిక సమస్యలు మరియు గుండెపోటు ప్రమాదాన్ని కూడా పెంచుతుంది. దీని ప్రధాన కారణాలు: గురక అనేది చాలా సాధారణం మరియు సాధారణంగా అది ఏ విధమైన ఆందోళనకరమైన పరిస్థితులను కలిగించదు. మనం నిద్రిస్తున్నప్పుడు మన నాలుక, గొంతు, నోరు, శ్వాస మార్గాలు మరియు ఊపిరితిత్తులు సేద తీరుతాయి మరియు కొంచెం సన్నగా, ఇరుకుగా మారుతాయి. శ్వాసించేటప్పుడు ఈ భాగాలు వైబ్రేట్ అయ్యి ఇది గురకకు దారితీస్తుంది. మరి ఈ గురక గల కారణాలు తెలుసుకుందాము. ముఖ్యంగా నాజల్ సెప్టమ్ అంటే ముక్కు దూలం పక్కకు ఒరిగిపోవడం, అవరోధం అడ్డంకిగా ఏర్పడడం వంటి ముక్కు వైకల్యం, ఉబకాయం అంటే ఒబెసిటీ, మందమైన నాలుక, గర్భం సంబంధించిన జన్యు కారకాలు, మద్యపానం, ధూమపానం, టాన్సిల్స్ మరియు అడినాయిడ్లు విస్తరించడం. మరి మనము కొన్ని రకాల వాడిన మందుల వలన గురకకు గల కారణమని తెలుస్తుంది. మరి ఈ గురకను ఏ విధంగా చికిత్స చేస్తారు? ఆ చికిత్సలు ఏమిటి? ఏవైనా గురక యొక్క కారణాలు తనిఖీ చేయడానికి వైద్యులు ముక్కు మరియు నోటిని పరిశీలిస్తారు. వ్యక్తి యొక్క గురక విధానాన్ని గురించి వైద్యులు తెలియజేయడానికి వ్యక్తి భాగస్వామి ఉత్తమైన వారు అంటే వారి వెంట వచ్చిన వారు. కారణం స్పష్టంగా తెలియనట్లయితే వైద్యులు నిపుణుడు సూచించవచ్చు. వైద్యులు ఇంటిలో నిద్ర పరీక్షను లేదా తీవ్ర కేసులో ఉన్నట్లయితే ల్యాబ్లో నిద్ర పరీక్షను ఆదేశించవచ్చు. స్లీప్ స్టడీలో సెన్సర్లు శరీరంలోని వివిధ భాగాలలో పెడతారు. అవి మెదడు, హృదయ స్పందన మరియు వ్యక్తి యొక్క శ్వాస నమూనా, నాడి సంకేతాల రికార్డు చేస్తాయి. నిద్ర అధ్యయనాలు కారణాలు నిర్ధారించలేకపోతే గురక యొక్క ఖచ్చితమైన కారణాన్ని గుర్తించడానికి చెస్ట్ ఎక్స్రే, సిటీ మరియు MRI స్కాన్ వంటి ఇతర పరీక్షల ద్వారా నిర్వహించవచ్చు. గురకను తగ్గించడానికి కొన్ని టిప్స్ ఇక్కడ నేర్చుకుందాము. నిద్రపోయే ముందు సెడేటివ్ మందులు వాడడం, ధూమపానం, మద్యపానం విడిచిపెట్టడం, నేసల్ స్ట్రిప్స్, క్లిప్స్, ఓరల్ ఉపకరణాలు, యాంటీ స్నోర్ సంబంధించిన దిన్స్ అంటే పిల్లోస్ మరియు వస్త్రాల వంటి వాటి వినియోగం అనేది గురకను తగ్గిస్తుంది. గురకను నివారించడానికి మరికొన్ని బెస్ట్ టిప్స్ తెలుసుకుందాము. ప్రాణాయామం చేయడం వల్ల శ్వాసక్రియపై పట్టు పెరుగుతుంది కాబట్టి ప్రాణాయామం నేర్చుకోవడం మంచిది. ఈ యోగా ప్రక్రియ వల్ల ఊపిరితిత్తులకు సరిపడా ఆక్సిజన్ అందుతుంది. శరీరంలో రక్త ప్రసరణ కూడా మెరుగుపడుతుంది. ప్రాణాయామం చేయడం వల్ల గురక మాత్రమే కాకుండా నిద్రకు సంబంధించిన అనేక రుగ్మతలు దూరం అవుతాయి. శరీరానికి నూతన శక్తి లభిస్తుంది. గొంతు, నాలుకలోని కండరాలను బలోపేతం చేయడం ద్వారా గురకను అడ్డుకోవచ్చు. గొంతు, నాలుకకు సంబంధించిన ఎక్సర్సైజ్ చేయడం ద్వారా అవి బలపడతాయి. విశ్రాంతి సమయంలో శ్వాసకు అడ్డం రాకుండా ఉంటాయి. మనం ముందు చెప్పుకున్నట్టు అధిక బరువు, పొగ త్రాగడం ఇలాంటివి దూరంగా ఉంచడం వల్ల గురక తగ్గించవచ్చు. అదేవిధంగా నిద్రించే సమయంలో తలగడ ఉంచుకోవడం వల్ల కూడా గురక సమస్య కొంతవరకు తగ్గుతుంది. నాలుక కారణంగా గురక రాకుండా అది ఉపయోగపడుతుంది. దిండు మరీ ఎత్తుగా లేదా మరీ పల్చగా ఉండకుండా చూసుకోవాలి. ఇక్కడ ఆల్కహాల్ అని చెప్పుకుంటున్నాం. దానికి అసలు కారణం ఏంటంటే ఆల్కహాల్ కారణంగా గొంతులోని కణాలు రిలాక్స్గా మారి నాలుక వెనక్కి వెళ్తుంది. ఫలితంగా గురక సమస్య ఉత్పన్నమవుతుంది. కావున నిద్రించే ముందు ఆల్కహాల్ తీసుకోవడం మానేయాలి. రాత్రిపూట నిద్రకు ఉపక్రమించే ముందు గ్లాస్ పాలల్లో 2 చెంచాలు పసుపు కలుపుకొని తాగడం వల్ల గురక సమస్య దూరం అవుతుంది. మరికొన్ని టిప్స్: గోరువెచ్చగా చేసిన వడకట్టిన నెయ్యిని ముక్కు రంధ్రాలలో 2 చుక్కల చొప్పున వేయడం వల్ల గురక తగ్గడంతో పాటు నిద్ర బాగా పడుతుంది.
నెయ్యి బదులు బ్రాహ్మీ తైలం కూడా వాడవచ్చు. రోజు ఉదయం ఒకసారి, నిద్రకు ఉపక్రమించే ముందు ఒకసారి చొప్పున రోజులో 2 సార్లు ఇలా చేయడం వల్ల ఫలితం ఉంటుంది. రాత్రి నిద్రించే ముందు గ్లాసు వేడి నీటిలో 1/2 టేబుల్ స్పూన్ యాలకులు అనగా ఇలాయచి గింజల పొడిని కలుపుకొని తాగడం వల్ల తప్పకుండా ఫలితం ఉంటుంది. గురక నివారించడానికి ఇది ఒక చక్కటి మందు. ఇక్కడ మరికొన్ని ఆయుర్వేద టిప్స్ తెలుసుకుందాము. తేనె గురకను తగ్గిస్తుంది. ఇది శ్వాసనాళంలో ఎలాంటి అడ్డంకులు లేకుండా చేస్తుంది. అంతేకాక ఇది గొంతు వాపులను, నొప్పిని తగ్గిస్తుంది. నిద్రపోయే ముందు తేనె, ఆలివ్ ఆయిల్ని 1/2 టీ స్పూన్ చొప్పున తీసుకొని రెండింటిని కలపండి. దీన్ని నిద్రపోయే ముందు తాగండి. పిప్పర్మెంట్ ఆయిల్ 2 చుక్కల పిప్పర్మెంట్ ఆయిల్ను ఒక గ్లాస్ నీటిలో బాగా కలిపి నిద్రపోయే ముందు నోటిలో వేసుకొని బాగా పుక్కిలించండి. కొద్దిగా పిప్పర్మెంట్ ఆయిల్ను చేతులకు రాసుకొని వాసన చూసిన గురక తగ్గుతుంది. మరొకటి నెయ్యి. ఇది మూసుకొని పోయిన ముక్కు రంధ్రాలను ఫ్రీ చేస్తుంది. దాంతో గురక తగ్గుతుంది. ఇంకొకటి ఇలాయచి పొడి. ఒక గ్లాసు వేడి నీటిలో 1/2 టీ స్పూన్ యాలకుల పొడి కలిపి నిద్రపోయే ముందు తాగి పడుకుంటే గురక సమస్య తొలగిపోతుంది. వీటితో పాటు పసుపు, తేనె, వెల్లుల్లి ఇవి కూడా గురకను తగ్గించడానికి ఉపయోగపడతాయి. ఓకే ఫ్రెండ్స్, ఇప్పటివరకు గురక తగ్గడానికి సరికొత్త టిప్స్ నేర్చుకున్నారు. గురక సంబంధించిన ఈ టిప్స్ని ఫాలో అయ్యి గురక తగ్గించుకుంటారని ఆశిస్తున్నాను. ఓకే, థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ సంజయ్ A to Z టిప్స్ ప్లీజ్.